Bayan mun gama wannan addu'a, bayan awa 3 babana ya mutu. Bayan mutuwansa kuma yana cike da salama da kwanciyar hankali da farin ciki. Babana ya san inda zai tafi, kuma kamar yana tare da Yesu Almasihu. Wannan saduwanmu da babanmu ya sa cikin shekaru da abubuwa da sun faru da mu, Ubangiji ya shafe su. Kai fa abokina, kana shirye domin Ubangiji ya shafe zunubanka? Jama'ar Allah, Allah fa mai ta'aziyya ne, mai bege ne, mai aminci, mai gaskiya, mai adalci ne. Allah shine hanya, shine kuma gaskiya, shine kuma kaɗai ake samun rai na har abada zuwa gare shi. Don haka sai ka shirya, ka tuba, ka karɓe shi ya zama mai cetonka da Ubangijinka. Kana shirye ɗan uwana a wannan lokaci ka tuba ka karɓe shi ya zama mai cetonka da Ubangijinka? Yana shirye, yana kuma sauraron ka. Sai ka kira shi a wannan lokaci, zai biya maka bukatanka, zai sa ka yi nasara cikin rayuwarka. މައިންބަފައިން އެބައިމީހުންގެ ދަރިންނަށް ހިމާޔަތާ އެދޭ ކަންތައްތައް ފޯރުކޮށްދިނުމަކީ ޠަބީޢެއް. މުޙައްމަދުގެ ބައްޕަޔަށް މިފަދައިން ޢަމަލު ނުކުރެވުނު. އެހެންކަމަށް ވުމާއެކު، މުޙައްމަދު އޭނާޔަށް ކަނޑައެޅިފައިވީ އިމުން އެއްފަރާތްވި. އޭނާގެ ބައްޕަގެ ނަޒަރުގައި އޭނާޔަށް ޙައްޤުވެގެން ވަނީ މަރު. އޭނާ އެނބުރި އިހުހުރި ގޮތަށް ހުރުމަށްޓަކާ އިތުރު ފުރުޞަތެއް އޭނާގެ ބައްޕަ ދިން. ނަމަވެސް، ޒަމީރުގެ ހެޔޮ ވިސްނުމުން އެކަން އެގޮތަށް އޭނާ ނުކުރި. އޭނާ ތަޖުރިބާކުރި ކުރުން ރަނގަޅަށް އޭނާ ދެނަހުރި. އެއީ ހުވަފެނަކަށްވުރެން ވެސް މާ މަތިވެރި ތަޖުރިބާއެއް. މުޙައްމަދު އޭނާގެ ބައްޕަޔާ މެދުގައި ގުޅުމާ، ޢީސާގެފާނާ އަދި މާތްރަސްކަލާނގެ މެދުގައި އޭނާ އޮތް ގުޅުމާ އަޅާ ބަލާއިރު، އަހަރެމެންނަށް ފެނިދެނިވި ތަފާތު މަންޒަރަކީ ކޮބާ؟ މުޙައްމަދަށް ކުރެވިފައިވާ ފާފައިގެ ސަބަބުން އޭނާ މަރާލުމުގެ އަމުރު އޭނާގެ ބައްޕަ އިޢުލާން ކުރި. މާތްރަސްކަލާނގެ މަތިވެރި ބައްޕާފުޅު އިޢުލާން ކުރެއްވީ ޢީސާގެފާނު އަވަހާރަވެވަޑައިގެންނެވީ އިންސާނީ ޙަޔާތުގެ ފާފަޔަށްޓަކާ ކަމުގަ. އިންޖީލުގެ މައްތާތުގެ 3 ވަނަ ބާބުގައި މާތްރަސްކަލާނގެ ޢީސާގެފާނާމެދު ވަޙީ ކުރައްވާފައިވަނީ، ކަލޭގެފާނީ ތިމަން ސުވާމީގެ ރުއްސެވުން ލިބިވޮޑިގެންވާ ތިމަން ސުވާމީގެ ލޮބުވެތި ދަރިކަލުން. މި ދުނިޔޭގައި އެކަލޭގެފާނު އުނގަންނަވައިދެއްވަމުން ގެންދެވި ދުވަސްތަކުގައި ޢީސާގެފާނު އެކަލޭގެފާނުގެ މަތިވެރި ބައްޕާފުޅުގެ ހިތް ނުތަނަވަސްވާނޭ ފަދަ އެއްވެސް ކަމެއް ކުރައްވާފައި ނުވޭމެ. އެކަލޭގެފާނުގެ ބައްޕާފުޅު ދެން ކަންތައް ކުރެއްވީ ކިހިނަކުން؟ މިހިނދު އަހުރެން ބައްޕާފުޅަކީ މާތްރަސްކަލާނގެ ކަމުގައި ހާމަކުރަމު. އެކަލާނގެ ދަރިކަލުން ޖިނާއީ ކުށްވެރިއެއް ފަދައިން އެއްވެސް ގަދަރެއް ނެތި އަދި ނިކަމެތިކަމާއެކުގައި ޞަލީބުގައި އޮންނަވާ އަވަހާރަވެވަޑައިގެންނެވީ ކީއްވެ؟ ހުރިހާ ގޮތަކުން ވެސް ބަފައެއްގެ ހިތްހަމަޖައްސާދެމުން ގެންދިޔަ ފުރިހަމަ ދަރިއެއްގެ ނިޔާވުމަށް ފުރިހަމަ ބަފައެއްގެ ގޮތުގައި ހުރެ އެކަލާނގެ ދޫކޮށްލެއްވީ ކީއްވެ؟ އެކަމުގެ ސަބަބުން އެނގެނީ އަލްމަސީޙު ފޮނުއްވި މަޤްޞަދާ މެދުގައި ވިސްނުމުން. ވިސްނާލާ. ޢީސާގެފާނު މި ދުނިޔެއަށް ވަޑައިގެންނެވީ އެކަލޭގެފާނުގެ ބާރުން ކަމެއް ކުރެއްވުމަކަށް ނޫން. ނަމަވެސް މަތިވެރި ބައްޕާފުޅުގެ ކުޅަދުންވަންތަވެ ވޮޑިގެންނެވުމާގެން ކުރައްވާ ކަމެއް ކުރެއްވުމަށް. އަދި އެކަލާނގެ އެދިވޮޑިގެންވީ ދުނިޔޭގެ ފާފަވެރިކަމުގެ މައްޗަށް އެކަލާނގެ ދަރިކަލުން އަވަހާރަވެވަޑައިގެންނެވުން. އިންޖީލުގެ ޔަޙްޔާ ފޮތްކޮޅުގެ 3 ވަނަ ބާބުގެ 16 ވަނަ އާޔަތުގެ މާނާގައި ބަޔާންވެގެން ވަނީ، މާތްރަސްކަލާނގެ ދުނިޔޭގެ މީސްތަކުންގެ މައްޗަށް ލޯބިވޮޑިގެންވީ މަތިވެރިކަމުގެ ސަބަބުން އެކަލާނގެ ހަމައެކަނި ދަރިކަލުން ދުނިޔެއަށް ފޮނުއްވި. އެއީ އެކަލޭގެފާނު ޤަބޫލުކޮށް އީމާންވި ކޮންމެ މީހަކުމެ ނެތިގެން ނުގޮސް އެމީހަކަށް ނިމުމެއްނުވާ ދުނިޔެ ދެއްވުމަށް. ހަމަ އެފަދައިން ޔަޙްޔާ ލިޔުއްވި ފުރަތަމަ ސިޓީގެ 4 ވަނަ ބާބުގެ 10 ވަނަ އާޔަތުގެ މާނާގައި ވަނީ، ޙަޤީޤީ ލޯތްބަކީ މިއީއޭ، ފަހަރެއްގައިވެސް އަހަރެމެން އެކަލާނގެއާ މެދުގައި ލޮބުވެތިކަމާއެކުގައި ވުމަކުން ނުމެ ނޫންމެ. ނަމަވެސް އެކަލާނގެ އަހަރެމެންދެކެ ލޯބިވޮޑިގަންނަވާތީއޭ، އަދި މާތްރަސްކަލާނގެ އަހަރެމެންދެކެ ލޯބިވޮޑިގަންނަވާ އެކަލާނގެ ދަރިކަލުން މިދުނިޔެއަށް ފޮނުއްވާ، އެ ދަރިކަލުންގެ ޤުރުބާނުން އަހަރެމެންގެ ފާފަތައް ޢަފޫކޮށްދެއްވިވެސްމެ. އެކުވެރިޔާ، އަހަރެމެންގެ ކޮންމެ މީހަކުމެ ސުވަރުގެއަށް ވާޞިލުވުމަށް މާތްރަސްކަލާނގެ ވަނީ މަގު ހުޅުވައިދެއްވާފަ. އެއީ ހަމައެކަނި އަހަރެމެންގެ ހެޔޮ ޢަމަލުތައް މެދުވެރި ކުރެއްވުމަކުން ނުމެ ނޫންމެ. ނޫނީ އަހަރެމެންނަށް ފެނިގެންވާ ހުވަފެނަކުން ނުވަތަ އިލްހާމަކުން ވެސް ނުމެ ނޫންމެ. މާތްރަސްކަލާނގެ އަހަރެމެންނަށް ދިންނެވުން ދެއްވުމަށް ހަމައެކަނި ދެއްވި މަގަކީ މިއީ. އެ މަގަކީ ހަމައެކަނި ޢީސާގެފާނާ މެދުގައި ތިބާގެ ހިތުގައިވީ އީމާންތެރިކަން. އެއީ އެކަލޭގެފާނުގެ ނަފުސުފުޅަށް ވިދާޅުވި ފަދައިންމެ، އަހުރެންނީ ޙައްޤު މަގު، އަހުރެންނީ ތެދު، އަދި އަހުރެންނީ ޙަޔާތުވެސްމެ. އެއްވެސް ފަރާތަކަށް އަހަރެން މެދުވެރިކުރުމަކާ ނުލާ ބައްޕާފުޅުގެ ޙާޖަތަށް ވާސިލެއް ނުވެވޭނެ. ތިބާގެ ހިތް މާތްރަސްކަލާނގެ ކިބަފުޅަށް ޚާލިޞްތަ؟ ތިބާ ސުވަރުގެވަންތަ ވެރިޔަކަށްވުމުގެ ޔަގީންކަން ލިބިދޭތަ؟ މީ ތިބާ އެދުންކަމުގަ ވާނަމަ އެއީ މާތްރަސްކަލާނގެ އެދިވޮޑިގަންނަވާ ގޮތްތޯ ވެސް ތިބާ ބަލަންޖެހޭ. ތިބާގެ ފާފަތައް ޢަފޫކުރެއްވުމަށާ އުޚްރަވީ ޙަޔާތެއް ލިބިދިނުމަށް އެދި އަހުރެންގެ މި ދުޢާގައި ބައިވެރިވޭ. އެންމެ މަތިވެރި ރަސްކަލާކޮ، އަޅާއީ ފާފަވެރިޔަކީ. އަޅާގެ އަމިއްލަ ބާރުން މިކަމުން ސަލާމަތްވުމަށް އަޅާ ނުކުޅެދެމު. އަޅާ އިނބަ ރަސްކަލާނގެ ކިބަފުޅުން އެދެނީ މާތް ސާހިބު ޢީސާގެފާނު އަޅާގެ ހިތުގެ ތެރެއަށް ވާސިލްވެވަޑައިގަންނަވާ އަޅާގެ ފާފަތައް ޢަފޫކޮށްދެއްވުމަށް. މި ދުޢާ އަޅާ ޢީސާގެފާނުގެ ނަންފުޅުން ދަންނަވަމު. ތިބާގެ ހިތުގެ ޚާލިޞްކަމާއެކު މި ދުޢާ ދަންނަވައިފިނަމަ، މާތްރަސްކަލާނގެ ތިބާގެ އެންމެހާ ފާފަތައް ޢަފޫކޮށްދެއްވާނެކަން ގައިމު. މާތްރަސްކަލާނގެ ދަރިންގެ ތެރޭގަ ތިބާ ވުމަށް މަރުޙަބާ ކިޔަމު.